졌어요. 왜 이겼어? 앞에서 보이니까. 이층 창문에서. 이층 창문에서. 보이니까. 탐내는 안 돼. 응. 지금 새까매. 오. 오. 와우. 오. 괜찮은 것 같은데. 별로 안 뜨겁더라. 많이 탔더라. 아 진짜? 뜨거운데? 아 그래? 위에는 별로 안 뜨겁던데. 먼저 시식 한번 해보시죠. 톡톡하네. 어떻게 씨. 아, 뜨거. 아 왜 웃는데? 감성 캠핑인데. 망했다. 야, 있을까? 먹을래? 뭐지? 뭐 타도 맛있다. 와우. 맛있다. 어? 어. 너무 또 일단 한숨 때리면 돼. 잔다고? 한숨 때리고. 모르겠다 다도. 까막눈이라. 응? 까막눈이라. 왜? 뭐야? 다도 모르겠다. 한자가 너무 많다. 어딜 본? 이탈리아의 전통적인 뭐지 이거? 뭐 야키 피자. 이거 아이가 화덕. 화덕이 아니고 이거 내 생각 가마 이거에 돌그 화덕을 저렇게 표현하는 전통적인 텐토 덴토. 덴토 테크나. 왜 이렇게 잘 붙어? 어제랑 다르지? 어떻게 했길래? 일단 안에 조그만 것도 있고 네. 이 층을 쌓아가지고 지금 저거 안 넣어.